สวัสดีท่านผู้ชมทุกท่านจ้า เมนูแลงมื้อนี้มาบ้านจ้า เดินทางมาถึงบ้าน ก็เตรียมโตเฮ็ดแนวกินเลย ได้หอยแมงภู่จ้า ตลาดบ้านม่วงทางมาบ้าน หอยแมงภู่ หอยแมงภู่นี่เฮาสินึ่ง เฮาสิใส่หม้อต้มแบบบ่ได้ใส่น้ำเด้อจ้าเด้อ เดี๋ยวน้ำมันออกมาจากหอย ผักที่เฮาใส่ก็สิมีโหระพา รองก้นกับใส่โปะหน้า ปิดฝาหม้อไว้ เปิดไฟเลยเด้อจ้า บ่ต้องใส่น้ำ หม้อต่อมาเฮาก็สิลวกหอยแครงจ้า ได้หอยแมงภู่ ได้หอยแครงมากินเด้มื้อนี้ ตลาดบ้านม่วงบ่มีให้เลือกจ้า มีไซส์เดียวผสมกัน หม้อเดือดแล้ว เอาลงเลย ปิดไฟแล้วใส่ใบบักกูดจักหน่อยจ้า ให้มันหอม ปิดไฟแล้วเอาใบบักกูดถิ่มลง เรียบร้อย ตักเตรียมเสิร์ฟจ้า หอยแมงภู่ได้ที่ละจ้า พุ้นน่ะ น้ำออกมาหลาย เฮาบ่ได้ใส่น้ำ แต่ว่าน้ำมันออกมาจากหอย ส่ำนี้ก็พอแล้วล่ะจ้า ฝาอ้าแล้วก็พอเลย เดี๋ยวมันจ่อย เดี๋ยวได้กินหอยจ่อย เมนูต่อมาแกงไก่บ้านใส่หน่อไม้ดองที่เฮาเฮ็ดเองจ้า ที่เฮ็ดไว้ตั้งแต่คลิปที่แล้วพุ้นล่ะจ้า คลิปสองคลิปที่ผ่านมา ย่าได้ไก่บ้านมา คั่วเรียบร้อย หน่อไม้ส้มก็เฮ็ดเอาเอง รอแซ่บๆ นำกันจ้า เฮาคั่วไก่ซะก่อนเนาะ คั่วไก่เฮาปรุงเครื่องแล้วล่ะเด้อจ้า มีปลาแดก มีน้ำปลา เกลือ ชูรส ไผบ่มักก็บ่ใส่เด้อจ้าเด้อ บัดนี้ก็สิเอาหน่อไม้ดองที่เฮาดองไว้ใส่หม้อคั่วนำไก่เลยจ้า คนใส่กันจ้า โอ้ย หน่อไม้ขาวดีเนาะจ้าเนาะ เฮ็ดเอาเอง แซ่บ โอ้ย หอม หอม หอมหน่อไม้ดอง หน่อไม้นี่บ่ได้ต้มก่อนเด้อจ้า ล้างน้ำให้สะอาด ล้างน้ำสองน้ำ แล้วก็เอามาใส่หม้อเลย เพราะว่าเฮาอยากให้มันส้มจักหน่อย เฮาเฮ็ดเอาเอง ปลอดภัย คั่วนำกันกับไก่ ทิ้งไว้สักพักจั่งเติมน้ำ ได้ที่แล้วเติมน้ำเปล่าลงไปจ้า บ่ต้องเติมหลาย เอาพอดีเอาเจาะถ้วยหนึ่ง ส่ำนี้ก็พอแล้ว รวมหน่อไม้ก็พอ ไผบ่กินไก่ บ่กินหน่อไม้ดองก็ขออภัยเด้อจ้าเด้อ ได้ที่แล้วจ้าท่านผู้ชม เอาผักอีตู่กับใบมะกรูด ผักข้างบ้านข้างสวนเฮานี่ล่ะเนาะ เอาพอ เอาส่ำที่มี ใส่ส่ำที่มี แนวกินบ้านเฮาเฮ็ดเอาเอง เฮ็ดจั่งใดก็แซ่บ เฮ็ดตามสูตรบ้านไผบ้านมันนั่นล่ะเนาะจ้าเนาะ แม่แคก็ฝึกเฮ็ดคือกันจ้า ฝึกเฮ็ดไปเรื่อยๆ สูตรนั่นสูตรนี่ สูตรใดแซ่บก็เฮ็ด แซ่บ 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 เตรียมกินนำกันจ้า เสิร์ฟจ้า เสิร์ฟ กีวีก็ตื่นเต้น ลมมาซื่อๆ ก็ตื่นเต้นว่าฝนสิตก แม่ละย้านแต่มันบ่ตกนี่ล่ะ หว่านเข้าไว้แล้ว ยังบ่มีฝนตกมาใส่อยู่ ย้านบ่ได้กินข้าวอีกอยู่เนี่ย ตักเบิดหม้อเลยจ้า เพราะว่าเฮากินคาบเดียว กินคาบสองมันบ่แซ่บ เฮ็ดกินแบบคาบเดียว สวัสดี สวัสดีท่านผู้ชมทุกท่านจ้า สวัสดีครับท่านผู้ชมทุกท่านครับ กินข้าวแลงนำกันเด้อ อาหารหลายอย่าง แก งไก่บ้านก็มี หอยแมงภู่ หอยแครง ไข่ปิ้ง ไข่ปิ้ง แกงที่ทางเสียไข่ปิ้ง แซ่บเนาะ หน่อไม้ส้มแซ่บแซ่บ โอ้ย เฮ็ดเอาเอง หอยแมง หน่อไม้อันนี้ก็ออกแล้วนี่ จำก่อน น่ากิน ไม่ได้จับดอก มันสิย่างเลย น้ำจิ้มเขาเจ้าแถมเลย บ่ได้เฮ็ดเอาเอง แถมหลายถุง เสียดายเลย กินเลย ชีวิตกินหอยหยังครับ แมงภู่ หอยแมงภู่ โอ้โห จิ้มพริกด้วยเหรอ หอยแมงภู่กับหอยแมงอะไร หอยแครง หอยแครง One B A B C D E F G H I J K L M N O P Q R S T U V ไว้น้ำมีอะไรสอง โอเค ในห้อง ไปเมียหนึ่งตรงนี้มันจะเปลี่ยน โดยนะที่ไหนที่ เอาอันนี้ออกหรือเปล่าล่ะลูก อะไร หนวดมันเนี่ย ไม่ได้เอาออก เอาออกตอนค่ำ นี่ ดึงออกก่อนแล้วค่อยจิ้ม ตำเราสิ กิน กีวีกิน กีวีกินบะหมี่เกี๊ยวเรียบร้อย แต่ว่ามากินหอยอีก เอาน้ำ เอาข้าวลวกแล้วมันมาซื้อ บ่แล้ว กีวี กีวี ดูน้ำแข็งในตู้เย็นสิลูก โอ้ย จักย่านนี่ยัง สะเดือด มักเบิ่งแต่ผีละย่านเจ้าของหลอกเจ้าของบัดนี้ แม่ให้ดูน้ำแข็งในตู้เย็นว่ามีไหม แม่ซื้อมาแล้วแม่เอาเก็บไว้น่ะมีไหม มี ถ้ามีก็ยกออกมา ชั้นล่างอะ ไม่ได้อยู่เฟสเลยสบายเดียว ไฟฉายนะ ไฟฉาย ไม่ได้เปิดนะ ไปดูสิลูก เอาน้ำมาเสิร์ฟป้อม เหรอ เร็ว ต้องถือขวด แก้วใหญ่หนักมากเลย ใส่หลายขวดยามาแล้ว ขอบคุณครับ โอ้ย จริงค่ะ หนักมาก มันหนักแก้ว กีวีใส่หลายขวด น้ำมันล้นเหี่ยวนะ แก้วกระเบื้องมันเนี่ยนะ คุณ พนักงานเสิร์ฟน้ำ โอ้ย ขอบคุณครับ เปียกเก้าอี้เบิด เอาพ่อก่อนมันบ่สั่น เอา ขอบคุณครับ ใครอยากได้แก้วพิเศษ เตรียมหมดแล้ว แก้วนี้มันเป็นแก้วเย็นนะ ไม่ใช่แก้วพลาสติก แก้ว โอ้ ขอบคุณครับ โอ้ เจ้าน้ำแข็งให้แม่หลายแท้ เกือบโดนไฟฉายช็อตแล้วล่ะ ของตัวเอง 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 ได้แล้ว ของตัวเอง ของตัว ใจเว้ย เอาไฟฉายออกนะลูก น้ำให้ถือไฟฉาย เสีย ย่า ย่า เวลาไฟกลับบ้านนะ มันบัง อิ่ม การบ้านนะ เตรียมทำการบ้านเด้อ เย้ ตาอยากทำการบ้าน อยากทำการบ้าน การบ้าน คุณแม่ดูสิ ลูกใส่ถุงไว้ ก็จะดีใจเนาะ ขยันเฮ็ดการบ้าน ลูกที่สอง เก่งกับมันเนาะ เอาเนาะ เก่งกับมัน คันบ่ได้ล่ะ มีแต่สิให้ จำได้ปะเนี่ย ถึง จี คันเฮ็ดบ่ได้ มีแต่สิให้ คันเก่งละมัน อิ่มแล้วจ้า ลาไปก่อน ขอบคุณท่านผู้ชมที่เข้ามาติดตามทุกๆ ท่านด้วยจ้าเด้อ ครับ ขอบคุณครับ บ๊ายบาย เลิฟๆ กีวี สวัสดีครับ กีวีสิเฮ็ดการบ้านแล้ว ครับ